정신적인 스트레스가 경험해보지 않은 사람 입장에서는 이걸 몰라. 해본 사람이 아는 거야. 그러니까 이런 일이 비일비재하게 발생하다 보니까 민사는 직접적인 해결이 안 되잖아. 형사는 그런 민사소송을 하기 전에 좋게 마무리하려고 했는데 서로 감정이 격해지는 과정에서 해를 가하게 되는, 해를 가하면 안 되지. 안 되는 건데 내 생각에는 층간소음이 지속적으로 발생해서 내가 정신적 고통을 입고 있다. 그렇게 되면 직접 이웃에 찾아가기보다는 관리실이 있다면 제3자 중간자의 도움을 요청하는 게 맞아. 관리 사무실이 없을 경우에는 직접 찾아가야겠지. 직접 찾아가는 과정에서도 층간소음을 일으키는 사람들은 아래층이 피해를 겪고 있다는 걸 인지하지 못할 가능성이 매우 높아. 그러다 보니까 그런 부분도 감안을 해서 어떤 원만한 대화를 통해서 해결하는 게 가장 좋고, 대화가 안 됐을 경우에는 뭐 112에 신고를 한다든지, 그렇게 시도를 다 했음에도 불구하고 해결이 안 됐을 경우에는 민사소송을 제기해야겠지. 현실적으로 법원을 통해서, 소송을 통해서 손해배상을 받을 수 있는 금액은 절대적인 기준은 아니지만 300만 원 선에서 결정될 가능성이 높다. 가장 중요한 거는 위층에 직접적인 해를 가하기보다는 층간소음이 발생했을 때 기준치를 초과하는지 여부를 측정기를 통해서 이제 그 증거를 확보해 놓는 게 가장 중요하다. 확보하는 과정 자체가 좀 번거롭네요. 번거롭지. 원래 소송이라는 게 내가 증거를 확보해야 되고 내가 소송을 제기해야 되다 보니까 그런 번거로움은 있지만, 그렇게 해결하는 게 법적으로 가장 그래도 바람직한 해결이 아닌가.